กับพี่น้องลูกหลานเกาะแก้วเนาะ ที่ได้มาร่วมกันเฮ็ดบุญ เฮ็ดบุญอุทิศให้พ่อคุณตาพวย เกาะแก้ว คุณยายคำมี เกาะแก้ว คุณพ่อประเสริฐ เกาะแก้ว คุณแม่คำพันธ์ เกาะแก้ว คุณพ่อประสิทธิ์ เกาะแก้ว คุณยายสา เกาะแก้ว แล้วก็เด็กชายเกียรติศักดิ์ แทนคำ เกียรติพงษ์บ่ เด็กชายเกียรติพงษ์ แทนคำเนาะ คือผู้ที่ล่วงลับไปแล้ว ตอนนี้ก็พี่น้องลูกหลานตระกูลเกาะแก้วทั้งหลายเนาะ เพิ่นก็ได้มาร่วมกันเฮ็ดบุญอุทิศให้แก่ผู้ที่วายชนม์ การทำกองการกุศลเนาะญาติโยม สิ่งที่เป็นบุญเป็นกุศลชาวพุทธของเรา พอมาระลึกนึกถึงญาติอันเป็นที่รัก ในการที่พวกเราทำบุญกุศลคุณงามความดี อุทิศให้ถึง ก็คือมันก็บ่งบอกถึงความกตัญญูของพวกเราที่มีต่อผู้มีพระคุณ ผู้มีอุปการะคุณของเฮา ถึงท่านจะล่วงลับดับหาย ตายไปแล้ว แต่ว่าหมู่เฮานี่ก็ยังระลึกนึกถึงบุญคุณของเพิ่นอยู่ จึงได้มาทำกองการกุศลครั้งนี้ ความกตัญญูเนาะ เป็นเครื่องหมายของคนดี บุคคลเนาะ บุคคลจะดีแค่ไหน ถ้าหากว่าเราไม่ได้มีความกตัญญู ก็ไม่ชื่อว่าเป็นคนดี เพราะฉะนั้นญาติโยมพี่น้องตระกูลเกาะแก้วพวกเราได้มีโอกาสมาทำหน้าที่ตรงนี้ สิ่งที่เป็นบุญเป็นกุศลนี่ เฮาเฮ็ดแล้วเรียบร้อยแล้วโยม ตั้งแต่เมื่อคืนนะ ตั้งแต่เมื่อคืนที่นิมนต์พระคุณเจ้ามาสวดบุญ สวดมนต์ สวดมนต์อุทิศบุญ คันสิเว้าตามภาษาบ้านเฮาเพิ่นก็ว่าเจริญพุทธมนต์ ส่วนตอนเช้าเราก็มาตักบาตรกินข้าวกินน้ำเฮ็ด ถวายมตกะภัตตาหาร สังฆทานอุทิศให้แก่ผู้ที่วายชนม์ เพราะว่าโดยความเชื่อของพวกเรา ไม่ใช่โดยความเชื่อนะ เป็นโดยความจริงเลย ความจริงของสัจธรรม บุญกุศลคุณงามความดี โลกหลังความตาย โลกหลังความตาย โลกของจิตวิญญาณมันบ่ได้มีการเฮ็ดไร่ไถนา อยู่ได้ก็เพราะบุญกุศลคุณงามความดี แล้วก็ภพภูมิบางภพภูมิ เฮาก็บ่ฮู้ว่าพ่อแม่ปู่ย่าตายายพี่น้องเฮาไปเกิดเป็นอิหยัง ภพภูมิบางภพภูมิก็ไม่สามารถที่จะรับบุญอุทิศได้ แล้วก็บางภพภูมิก็สามารถรับบุญอุทิศได้ จึงเป็นธรรมเนียมประเพณีของพวกเรา แต่อย่างไรก็ตามก็บ่งบอกถึงว่าเรานี่ได้ทำบุญ บุญนั้นจะถึงหรือไม่ถึงก็แล้วแต่ แต่ถ้าเฮาได้เฮ็ดอุทิศบุญไปแล้ว คนที่ได้ที่สุดก็คือพวกเรา อย่างน้อยเรามีจิตสำนึกที่อยากจะระลึกนึกถึงผู้ที่ตายไปแล้ว ผู้ที่วายชนม์ ผู้ที่มีอุปการะคุณแก่เฮาก็เป็นความกตัญญูอย่างที่บอกในเบื้องต้นเนาะญาติโยม วันนี้เนาะญาติโยมญาติธรรมพี่น้องก็ได้มาร่วมกัน ในการสร้างกุศลคุณงามความดี ตั้งแต่เมื่อคืน บางทีเนาะ อย่างที่พ่อใหญ่เพิ่นว่าแหละ ครูบาอาจารย์ เมื่อคืนฟังเทศน์อาจารย์มานพ ครูบาอาจารย์เพิ่นก็เว้าดีดี ไล่ไปเถิดตามลำดับ ตั้งแต่เรื่องความเป็นอยู่ ไล่ไปตั้งแต่เรื่องการศาสนา ไล่ไปถึงเรื่องของการภาวนา ไล่ไปตามลำดับ สุดท้ายหมอลำเอาไปหมดเลยเมื่อคืนนี่ แม่นบ่ เว้าดีดี แต่ว่าสุดท้ายหมอลำเอาไปหมดเลย นั่นแหละ จั่งว่าพระอาจารย์เสียดาย เสียดายที่ชาวพุทธของเรานี่ เราอยากจะทำบุญก็จริงอยู่ แต่ว่ามันยังไม่เป็นบุญที่สมบูรณ์แบบ มันยังเป็นบุญร้อง บุญลำ บุญหนัง บุญละคร อันนี้ก็อยากฝากพวกเราไว้ เพราะว่าอะไร เพราะว่าอย่างที่พวกเราอยู่กับครูบาอาจารย์ ทั้งอาจารย์มานพเอง ท่านก็อยู่กับครูบาอาจารย์สายป่าที่ท่านพาประพฤติปฏิบัติ อยู่ในครรลองของธรรมของการภาวนาตลอด เฮาก็มีหลวงพ่อใหญ่ หลวงพ่อครูบาอาจารย์อยู่เทิงภูฝายของเฮา ก็เป็นสายประพฤติปฏิบัติ พยายามที่จะพาพวกเรานี่รื้อถอนออกจากสิ่งเหล่านี้ ออกจากความม่วนความเมา แต่ว่าพวกเราก็เข้าใจอยู่ ธรรมเนียมประเพณี พวกเราถ้าหากได้พบหน้า พบปะสังสรรค์อะไรต่างๆ มันก็ต้องมีสิ่งเหล่านี้ ก็เข้าใจในเรื่องของธรรมเนียมของโลก แต่ว่าถ้าเป็นธรรมเนียมของธรรม ธรรมเนียมของบุญของกุศลคุณงามความดี ถ้าหากเราปรารถนา อยากสิได้บุญอีหลี อยากจะให้มันเป็นบุญที่บริสุทธิ์ อย่างที่หมู่เฮานิมนต์พระสงฆ์องค์เจ้ามาสวดมนต์ นิมนต์พระสงฆ์องค์เจ้ามาฉันข้าวฉันน้ำจั่งซี้ ถวายภัตตาหาร อุทิศบุญอุทิศกุศลนี่ นี่แหละมันเป็นบุญเป็นกุศลที่สุดเลย บุญบ่ได้อยู่กับหมอลำ บุญบ่ได้อยู่กับเหล้ากับยา เขาว่าซั่นก็นิมนต์หมอลำมันติมานั่งสวดให้หมู่เจ้าซั่น เอาจั่งซั่นอยู่บ่โยม มันจั่งสิได้บุญ ฮะ นั่นแหละ พยายามเรียนรู้ศึกษาเนาะ เราอยู่กับครูบาอาจารย์ อะไรต่างๆ หลายๆ สิ่งหลายๆ อย่าง เนาะ ก็ปรารภกับพวกเราพอสมควรเนาะ ก็อนุโมทนาในบุญกุศลคุณงามความดีของพวกเราเหล่าท่านทั้งหลายที่ได้กระทำบำเพ็ญ โดยเฉพาะครอบครัวเกาะแก้ว ญาติโยมญาติธรรมพี่น้องที่มาจากทางไกลทางไกล ร่วมกันสร้างบุญสร้างกุศล นิมนต์พระคุณเจ้ามารับภัตตาหาร สวดเจริญพุทธมนต์ สวดสรงสาธยาย สวดสรงดวงจิตดวงใจของหมู่เฮา แล้วก็ได้อุทิศบุญกุศลให้แก่ตาพวย ยายคำมี พ่อประเสริฐ แม่คำพันธ์ พ่อประสิทธิ์ คุณยายสาย แล้วก็เด็กชายเกียรติพงษ์เนาะ ก็อนุโมทนาในบุญกุศลของพวกเรา บุญกุศลอันใดก็ตามที่พวกเราได้กระทำบำเพ็ญเนาะ ก็จงมาเป็นเดชเป็นเดชะพลวปัจจัยหนุนส่งชีวิตกายใจของพวกเรา หนุนส่งชีวิตกายใจของพวกเรา อุทิศบุญอุทิศกุศลไปถึงแก่ผู้ที่ล่วงลับ ผู้ที่วายชนม์แก่พวกเราไปแล้วเนาะ ก็ต้องขออนุโมทนาทุกผู้ทุกคน ทุกท่านทุกคน ณ โอกาสนี้ก็ขออนุโมทนา